ఆమె గురించి ఎన్ని చెప్పినా తక్కువే. ఎంత క్యూట్ క్యూట్గా ఎంత న్యాచురల్గా యాక్టింగ్ చేస్తుందంటే స్క్రీన్ మీద. సో ఇప్పుడు డిఎస్పీ మూవీతో మెయిన్ మెయిన్ హీరోయిన్గా చేస్తున్నారు, మరి ఎవరో కాదు, ఈ పార్టీ మీకు తెలిసిపోయి ఉంటుంది, పూజ రామచంద్రన్. సో పూజ రామచంద్రన్ మన ముందే ఉన్నారు. సో మూవీలో ఎలా యాక్ట్ చేశారు, అసలు మూవీ అసలు ఏంటి, దాని కథ ఏంటి మొత్తం తెలుసుకుందాం. మరి లేట్ అయింది కలిసి. హాయ్ బాగున్నారా? యా సూపర్, థ్యాంక్ యూ. యా సో డిఎస్పీ మూవీ ఎక్కడ పట్టిన పోస్టర్స్, మెయిన్ టీజర్ అండ్ ట్రైలర్ కూడా అసలు బాగా కట్ చేశారు. అసలు ఇది ఒప్పుకునే కారణం ఏంటి, ఒప్పుకునే దానికి మెయిన్? సో నాకు ఈ క్యారెక్టర్ చాలా నచ్చింది, బికాస్ ఇంత ఇంత కంటెంట్ బేస్డ్ స్టోరీ ఇస్ వెరీ వెరీ లిటిల్ ఇన్ దిస్ ఇండస్ట్రీ, లైక్ ఇన్ టర్మ్స్ ఆఫ్ ఉమెన్ సెంట్రిక్ ఆర్ ఫీమేల్ సెంట్రిక్ రోల్ ఇట్స్ వెరీ లెస్, లైక్ ఫర్ అ గర్ల్ టు గెట్ అ గుడ్ స్క్రిప్ట్ కంటెంట్ బ్యాక్డ్ స్క్రిప్ట్. సో I really thought that the one line of the story was very catchy. Three boys and one girl, one heroine, and she meets an accident and she's brought in dead to the hospital. Okay. And they try to rape her. Is it successful or not? So that is a story. So director meeku story cheppinappudu ela reactaru? Yeah, I was like first of all I was shocked. The script vachindi. Tarvata I was like, okay, fine, I will just try and, like, let me listen to the whole thing. Okay. Then I told my director that, see, it's a very bold movie. So you, I trust you, you take it, like, you, please be careful. Achha. Because ide na career ko, if it can either do very well or it can go very bad. So I said, I trust you, you do a good. So then he was like, you just trust me and you do, and we both had that share. Okay. So we shared that same mutual feeling. So he is a very decent and very very nice talented director, so I was very happy that I got this offer, and you know, and I really liked it. Yeah. You know what, you are looking so gorgeous on the screen. So how do you feel in this movie? Even previous movies also, but in this movie, wow. What is gorgeous in this movie? the only part where it's where I'm not stressed out in this movie is where we are shooting one song. But apart from that, really not put any makeup or done my hair or nothing in this film. It's natural. Yeah. It is, of course, it just flows. So there is no like, I didn't need a makeup person to touch my face 20 times or to remove the sweat or nothing. It was very natural. So that way it was a relief for us to shoot, because we didn't have to always be proper, prim and proper. So yeah, that's about it. సో యాక్చువల్గా మీ కెరీర్ ఎలా స్టార్ట్ అయింది? సో తెలుగులో స్వామి రారాతోనా, లేకపోతే ఇంత ముందు మూవీ చేశారా? స్వామి రారా నాది ఫస్ట్ స్టేట్ తెలుగు ఫిల్మ్. ముందు ఐ వాజ్ విజయ్ విత్ మ్యూజిక్ ఛానల్ కాల్డ్ ఎస్ఎస్ మ్యూజిక్ ఇన్ చెన్నై ఫర్ 5 ఇయర్స్. సో దెన్ ఐ డిడ్ లవ్ ఫెయిలియర్, తెలుగులో ఒక మూవీ సిద్ధార్థ్ లవ్ ఫెయిలియర్. సో దట్ వాజ్ మై ఫస్ట్ తమిళ మూవీ కాదు. సో దట్ వాజ్ డబ్డ్ ఇన్ తెలుగు. దెన్ ఐ డిడ్ పిజ్జా. So once I quit television, then 2012 I started doing films. Okay. So then I was only doing films from then on. There's no looking. కాంచనాల తమిళ్లో కూడా చేశారు కదా? అవును. సో ఇప్పుడు ఇక తెలుగులో కూడా డబ్ అయింది, దాంట్లో కూడా మంచి పేరు వచ్చింది. సో అప్పుడు ఎలా అనిపించింది? సో కాంచన వాజ్ ద ఫస్ట్ టైం ఐ వాజ్ ట్రైయింగ్ హారర్ కామెడీ. ఐ కామెడీ చేసిన చాలా డిఫికల్ట్గా ఉంది. ఇట్ ఈస్ నాట్ అ ఈజీ థింగ్ టు ప్లే డూ అ కామెడీ రోల్. Like, I think that amongst all the characters, comedy is the most difficult for a person to do. So it was very nice experience to work in a film that is already a franchise, kada, because Kanchana 1 was such a big hit. Yeah. So they had a lot of expectation out of Kanchana 2 also. And our team too, we were like 10 to 12 people. So we had a good time. Okay. Like, we will all do the scene together, rehearsal. Afterwards, we'll all, like, you know, there was always improvisation happening on the set. So, and Raghava Lawrence was he's a really talented director. He's really talented. You take any subject in
in a movie, he's very good at it. Okay. So, and this is his subject, his genre, horror comedy. So, it was good fun working in that film. Yeah. To try a new subject. Yeah, okay. Actually, ఈ ట్రైలర్ రిలీజ్ చేసినప్పటి నుంచి ఒక వైరల్ అయిపోయింది, ఒక సెన్సేషన్ క్రియేట్ చేశారు. డిఎస్పి మేము అనుకునేది ఏంటంటే డిఎస్పి అంటే యాక్చువల్గా డిఎస్పి మ్యూజిక్ డైరెక్టర్ ఆయన ఉన్నారేమో అసలు ఆయన మూవీ అనుకున్నాం. సీ తర్వాత ట్రైలర్ చూసిన తర్వాత అప్పుడు అర్థమవుతుంది ఓకే డిఎస్పి మూవీ అంటే ఓకే టైటిల్ పెట్టి చేశారని. సో ఇంత వైరల్ అయిపోతుంది సార్ అసలు డిఎస్పి అని టైటిల్ పెట్టాలని ఎలా వచ్చింది ఆలోచన? అన్నీ అదే ఆలోచించారు. ఏం ఇది డిఎస్పి ఈజ్ ఈ దేర్ ఇన్ దిస్ ఫిల్మ్, ఈజ్ ఈ యాక్టింగ్ ఇన్ దిస్ ఫిల్మ్ ఆర్ సంథింగ్. బట్ దిస్ నేమ్ బికాస్ దెర్ ఆర్ త్రీ బాయ్స్ ఇన్ ద మూవీ, నాలుగురు దే ఆర్ ద ప్రొటాగనిస్ట్ ఆఫ్ దిస్ మూవీ, దిస్ గర్ల్ అండ్ దిస్ త్రీ బాయ్స్ ఆర్ ద దిస్ హీరోయిన్స్ ఫ్యాన్స్. సో వన్ బాయ్ ఇస్ అ ఆటో రిక్షా డ్రైవర్, వన్ ఇస్ అ చాయ్ బండి గాయ్, అండ్ వన్ ఇస్ అ సెక్యూరిటీ గాయ్. సో దే ఆర్ ఆల్ హీ వర్క్స్ విత్ దెమ్ ఇన్ ద మార్చురీ. సో దే కమ్ ఫర్ లీలాస్ మూవీ షూట్. సో ద థింగ్ ఇస్ దే ద స్టోరీస్ అబౌట్ దీస్ త్రీ బాయ్స్ అండ్ వాట్ హ్యాపన్స్ with this one girl. Okati night la jargindi. So we wanted a catchy title for this film, and what aim patali, when you keep thinking about it, one name has to match the other name, right? Yeah. So then we were thinking, I think the director and Dhan Raj came up with this title because it matches the three boys, Devi, ఒక శ్రీ, ఒక ప్రసాద్. So it matches the three names. So అలా కుదిరింది అన్నమాట. Yeah. Wow. So that's why the name DSP, and also because Devishri Prasad is already a very famous very famous. So we thought if we keep a name that is already very famous, it will catch with the audience. Okay. So ante. So anta baagundi, but trailer lo oka chanipoyina ammayini ala sex cheyadam anedi asalu talchukuntene oka baagundi. So asalu enti asalu ade ee movie to the crux of the story is that how can ee society la jarigindi vishayam, yes this is a real life story, real life story, but except that real life lo she was not a heroine, okay, she was just a normal girl. But this is happening in our society. People want to have sex with dead bodies. Papu. Yeah, and it is a disorder, it is a mental disorder. Inji min cheppalani psycho. So absolutely psychotic behavior. This is a reflection, what we've shot is a reflection of our society. These are the real things that are happening. Okay. So, but ee movie lo the story is whether they are successful in this situation, whether this girl Leela, she runs away, escape aiputara, or does she fight, what happens? వావ్, ఓకే. కొంచెం మూవీస్ని పక్కన పెట్టేసి కొంచెం పర్సనల్ లైఫ్కి వద్దాం. సో పుట్టి పెరిగినంత బర్త్ ప్లేస్ అంతా బెంగళూరు అనుకుంటాం. మీరు విజే మోడల్, సో అసలు ఇండస్ట్రీకి రావాలని ఎందుకు అనిపించింది పూజా గారు? సో నేను లాస్ట్ ఇయర్ కాలేజ్లో ఐ డిడ్ మై కాలేజ్ ఇన్ కోయంబత్తూర్. ఓకే. సో లాస్ట్ ఇయర్ కాలేజ్లో నా టీవీ ఛానల్ కేమ్ టు అవర్ కాలేజ్ అండ్ దట్స్ హౌ వీ గాట్ సెలెక్టెడ్ అండ్ ఎవ్రీథింగ్. సో నాకు ఆల్రెడీ 5 ఇయర్స్ టీవీలో ఉన్నాయి కదా, సో ఒక గ్రాడ్యువల్ షిఫ్ట్ ఉంది టు మూవీస్. ఓకే. సో టీవీలో ఉన్నప్పుడు ఐ హ్యాడ్ లాట్ ఆఫ్ ఆఫర్స్ అండ్ స్టఫ్, బట్ నాకు అంత సమయం నాకు మూవీస్ చాలా భయంగా ఉంది, టేకేట్ ఆర్ నాట్, నాకు లాంగ్వేజ్ తెలియలేదు, ఎలా చేస్తారు. సో ఐ వాజ్ వెరీ వెరీ నర్వస్. బట్ స్లోలీ ఆఫ్టర్ డూయింగ్ మై ఫస్ట్ ఫిల్మ్ ఐ గాట్ వన్ కాన్ఫిడెన్స్. It's a very nice thing. So నాకు ఆల్రెడీ కెమెరా మీద షై లేదు, ఐఎమ్ నాట్ అట్ ఆల్ షై టు ఫేస్ ద కెమెరా. సో ఇట్ వాస్ నాట్ కెమెరా, ఇట్ వాస్ జస్ట్ ద లాంగ్వేజ్ ఫర్ మీ. కెన్ ఐ డూ ఇట్? దట్స్ వాట్ ఐ ఫీల్. జనరలీ ఐఎమ్ వెరీ చాలా యాక్ట్రెస్ ఇన్ లైఫ్, డ్రామా క్వీన్ ఓన్లీ. సో ఇట్ వాస్ జస్ట్ ఫర్ మీ దట్ లాంగ్వేజ్ అండ్ వెదర్ దిస్ మూవీ ఇండస్ట్రీ. సో నౌ ఐఎమ్ లైక్ రియలీ హ్యాపీ దట్. సో ఇట్ వాస్ అ గ్రాడ్యువల్ ట్రాన్సిషన్ ఫ్రమ్ టీవీ టు ఫిల్మ్స్. ఇప్పుడు చైల్డ్హుడ్ అంతా ఎలా నడిచింది, అంటే
ఫ్రెండ్స్ అలా సరదాగా అంటే ఎలా ఉంటుంది పూజ ఇప్పుడంటే స్క్రీన్ మీద ఓకే చాలా జోవల్ గా ఎలా ఉంటుంది బట్ చైల్డ్హుడ్ లో నాకు చాలా టాంబోయిష్ క్యారెక్టర్ నా ఫ్రెండ్స్ ఆల్ ఫ్రెండ్స్ మోస్ట్లీ బాయ్స్ ఫ్రెండ్స్ వావ్ ఆల్వేస్ విత్ నెవర్ విత్ గర్ల్స్ నాకు ఈ హౌస్ కిచెన్ గేమ్స్ నాకు ఇది ఎలా నచ్చలేదు నాకు క్లైంబింగ్ ట్రీస్ ఫాస్ట్ సైకిల్ ఫాస్ట్ రైడింగ్ అండ్ బైక్లు కూడా నాకు ఐ వాజ్ అ టామ్ బాయ్ నాకు 12th స్టాండర్డ్ వరకు ఐ డెంట్ హ్యావ్ లాంగ్ హెయిర్ ఆల్సో ఐ హ్యాడ్ రియలీ షార్ట్ హెయిర్ బాయ్ హెయిర్ కట్ ఓకే బికాస్ ఐ వాజ్ ఫుల్ టైమ్ అండ్ ఇన్ టు స్పోర్ట్స్ ఐ వాజ్ ఆల్వేస్ ఇన్ టు స్పోర్ట్స్ స్విమ్మింగ్ బాస్కెట్బాల్ హార్స్ రైడింగ్ నా ఎవ్రీ ఇయర్ ఓన్లీ ఇన్ టు స్పోర్ట్స్ సో ఇట్ వాజ్ వెరీ ఇంపార్టెంట్ నా ఫాదర్ ఆర్మీ ఆఫీసర్ సో నా ఇంట్లో ఎప్పుడు వీ హ్యావ్ టు డూ సంథింగ్ లైక్ నా సిస్టర్ అండ్ మీ వీఆర్ ఆల్వేస్ ఇన్ టు డూయింగ్ సమ్ స్పోర్ట్స్ ఆఫ్ యువర్ సో అది కంపల్సరీ ఈవెన్ ఇఫ్ యూ డోంట్ యూ గెట్ 90% మార్క్స్ బట్ యూ షుడ్ ప్లే సమ్ స్పోర్ట్ సో ఇట్ ఈస్ ఇంపార్టెంట్ సో యాక్చువల్లీ ఏంటంటే మూవీ ఇండస్ట్రీ అసలు ఎందుకు ఆడపిల్ల కదా కిస్సే సాక్స్ ఇవన్నీ చేసుకోవాలి ఎలాంటి సపోర్ట్ ఉండింది ఫ్యామిలీ తరపు నుంచి చాలా సపోర్ట్ నా ఫ్యామిలీ నాకు ఎప్పుడు ఇది చేయలేదు ఇది వద్దు డోంట్ డూ దిస్ దే నెవర్ సెడ్ దట్ ఇఫ్ ఐ వాంట్ టు డూ సంథింగ్ దే విల్ ఆల్వేస్ బి లైక్ ఓకే వావ్ సూపర్ యు గో అహెడ్ అండ్ డూ ఇట్ ఫెయిల్ అవుతూ పర్లేదు యూ కెన్ నెక్స్ట్ టైం యూ విల్ ట్రై యూ డూ సంథింగ్ బెటర్ యూ లెర్న్ ఫ్రమ్ ఇట్ ఇఫ్ యూ ఫెయిల్ యూ లెర్న్ సో ఇట్స్ ఓకే బట్ యూ డూ వాట్ ఎవర్ యూ వాంట్ టు డూ యాక్చువల్లీ ఎందుకు అడిగానంటే యా చాలామంది ఎవరు సపోర్ట్ చేయరు మూవీ ఇండస్ట్రీస్ అంటే అసలు ఎందుకు యాక్చువల్గా ఇంచుమించి చెప్పాలంటే మా నెల్లూరు అయితే నీకు ఎందుకు ఎన్ని నోరు మూసుకుని ఇంట్లో కూర్చొని అంట్లు నొక్కకుండా వంట చేసుకోకుండా ఇట్ అంటారు సో అందుకే ఏంటంటే ఎవరు సపోర్ట్ చేయరు సో మిమ్మల్ని ఇంతగా సపోర్ట్ చేశారంటే మాత్రం రియల్లీ హ్యాట్స్ ఆఫ్ యా అండ్ నా ఫ్యామిలీలో నా గ్రాండ్ పేరెంట్స్ కూడా నాకు చాలా సపోర్ట్ నా గ్రాండ్ పేరెంట్స్ కూడా ప్రౌడ్గా చెప్పాలి ఎప్పుడు నా గ్రాండ్ డాటర్ ఫిల్మ్లో ఉన్నాయి సో దే వెరీ వెరీ సపోర్టివ్ నా ఫుల్ ఫ్యామిలీ సూపర్ సూపర్ చాలా సపోర్టివ్గా ఉంది సో అన్నికి తెలుసు దట్ ఐ విల్ బి రెస్పాన్సిబుల్ ఇన్ చూసింగ్ మై ఫిల్మ్స్ అండ్ డూయింగ్ మై వర్క్ సో ఎవ్రీబడి నోస్ దట్ సో అండ్ ద ట్రస్ట్ టూ సైడ్ ట్రస్ట్ ఉంది వావ్ సో వేర్ సూపర్ సో ఇప్పుడు మీ స్క్రీన్ మీద చాలా మూవీస్లో వస్తూ ఉన్నారు ఈవెన్ తమిళ్ మలయాళం తెలుగు హిందీలో కూడా యాక్ట్ చేసే ఛాన్సెస్ ఉన్నాయా ఇప్పుడు ఐ విల్ నెవర్ నా ఫస్ట్ మూవీ నుంచి ఇప్పటి వరకు నేను నా ఫోటో డైరెక్టర్తో ఆర్ ప్రొడ్యూసర్తో ప్లీజ్ సార్ ఇది చూడండి నాకు ఒక ఆపర్చునిటీ ఇవ్వండి నాకు ఈ ఫిల్మ్లో ఐ హ్యావ్ నెవర్ బిన్ లైక్ దట్ సో నాకు ఫస్ట్ మూవీ నుంచి నా చాలా లేజీగా ఉంది ఇంట్లో ఉన్నాయి మూవీగా వెల్కమ్ సో అంతే నా దట్స్ ఐ హ్యావ్ నాట్ డన్ టూ మెనీ ఫిల్మ్స్ ఐ హ్యావ్ ఓన్లీ డన్ లిటిల్ ఫిల్మ్స్ సో సో ఫర్ మీ నౌ ఇట్ ఈస్ లైక్ వాట్ ఎవర్ లైక్ ఐ విల్ నాట్ గో అన్ అప్ లైక్ ఐ డోంట్ వాంట్ గో అన్ అప్రోచ్ ఎనీథింగ్ ఇఫ్ దే కమ్ దే లుక్ అట్ మై వర్క్ అండ్ సే ఓకే ఫైన్ ఇట్ ఈస్ దేర్ దిస్ ఈస్ ద మూవీ దట్స్ దేర్ యా ఓకే సో ఇట్స్ బెటర్ దట్ వే సో ఐ హావ్ నాట్ యెట్ గాట్ ఎనీ ఆఫర్స్ ఫ్రమ్ బాలీవుడ్ ఇఫ్ ఇట్ కమ్స్ అండ్ ఐ లైక్ ఇట్ అండ్ దే లైక్ ఇట్ అండ్ వి డు దెన్ ఇట్స్ ఫైన్ సో మీ ఫ్రెండ్స్ అందరూ ఎలా ఫీల్ అవుతుంటారు ఓకే మా ఫ్రెండ్ని స్క్రీన్ మీద చూసాం వావ్ ఎంత బాగుంది ఎంత నేచురల్గా క్యూట్ ఎంత ఎంత బాగా చేస్తుంది అసలు యాక్టింగ్ అనేది సో అప్పుడు వాళ్ళు ఎలా ఫీల్ అవుతారు దే ఆల్ కీప్ మేకింగ్ దే ఆల్ లైక్ దే చాలా ఐ హావ్ ఓన్లీ లైక్ మై నా క్లోజ్ ఫ్రెండ్స్ ఓన్లీ సమ్ 5-6 ఫ్రెండ్స్ ఉంది ఓకే దే ఆల్ ఆర్ వెరీ నా మూవీ ఇఫ్ ఇట్ కమ్స్ అవుట్ దే విల్ డెఫినెట్లీ గో అండ్ వాచ్ ఇట్ నా రిలీజ్కి దే విల్ కమ్ సో దే ఆల్ ఆర్ అండ్ దే ఆల్ నాకు చాలా బాడీ గార్డ్ సో ఐఎమ్ వెరీ లైక్ వెరీ నైస్ ఫ్రెండ్స్ ఐ హ్యావ్ సో దే ఆర్ వెరీ సపోర్టివ్ ఆఫ్ మై వర్క్ అండ్ ఇఫ్ దే డోంట్ లైక్ సంథింగ్ యో ఏంటి దే మీ మూవీ చూసారు దే విల్ మేక్ ఫన్ అండ్ నా లైఫ్లో పెద్ద క్రిటిక్ నా సిస్టర్ నా చెల్లి షీఈస్ ద బిగ్గెస్ట్ క్రిటిక్ ఆఫ్ మై లైఫ్ ఇఫ్ ఐ డోంట్ డూ సంథింగ్ ప్రాపర్లీ షీ బి లైక్
I mean, are you mad? Why did you even do this film? Like she asked. Achha. So, na parents kuda chapledu. Okay. My parents would be like, very nice, very nice. Hmm. But na chelli da, she'd be like, so, she'll just put me down. So. So, కాలేజీలో ఉన్న ఎవరినైనా మీకు ప్రపోజ్ చేశారు ఎందుకంటే మీరు చాలా గార్జియస్గా ఉంటారు గ్లామర్గా ఉంటారు అంత. నో యా, ఇన్ కాలేజ్ వి హాడ్ అ బిగ్ గర్ల్ గ్యాంగ్, సో ఐ వాజ్ ఆల్వేస్ అ మలయాళి గ్యాంగ్. ఓకే. వి వర్ ఆల్వేస్ ఓన్లీ 2-3 థింగ్స్ ఉంది. వన్, క్లాస్ బంక్ చేసి క్యాంటీన్లో. వావ్, గుడ్ గుడ్. సెకండ్, వి విల్ ఈట్. ప్రయారిటీ లైఫ్లో ఏం తిన, యా, ఈ రోజు ఏం తినాలి. That is the priority life law. And third was just watching movies. So if we just go and watch a lot of movies and, but college was very fun because I did visual communication. No. So visual communication as a course itself is very interesting. Yes, yes, yes. And na HOD chala nice HOD we had. Hmm. So we had a good time. Okay. Yeah. Ippudu vallu ela feel avutuntaru ante mee touch lo untaru ippudu mee sir vallu meetho. Yeah, not so much, but he keeps remembering. Okay. Yeah. So DSP movie final ga asalu em cheppothunna prekshakulaki, that this is a content based story, and like you have seen in the trailer you've seen that it is a very sensational topic, but don't watch it because of that. Watch it because this movie has a good story in it. So you will not feel bad that you've gone and, how will I see this movie with my friends or family? Yeah. You will not think like that. It is a good story, and all girls must watch this film. And it is a story about one girl's struggle. So you will enjoy it. It's a paisa vasool film. Yeah, okay. So next project, Sandy? After Devi Prasad, I have one more release called Intello Innana Vintello with Nandu. Okay. He is the main lead in that movie. These are my two Telugu. ఒక చిన్న ర్యాపిడ్ ఫైర్ తో ఈ ఇంటర్వ్యూ ఇలా కనిచేద్దాం. సో సినిమా ఒక్క మాటలో, సినిమా అంటే మీకేంటి? పిచ్చే. పవర్ స్టార్ పవన్ కళ్యాణ్ గారు వెరీ హంబల్, డౌన్ గ్రౌండ్ టు ఎర్త్. సో ఇప్పుడు వచ్చి మీకు ఛాన్స్ ఇస్తే కంపల్సరీ యాక్ట్ చేస్తారా? పవర్ స్టార్ పవన్ కళ్యాణ్ గారితో యాక్టింగ్ ఛాన్సెస్ చేస్తారా? ఎవరు కాదంటారు? సిల్లీ క్వశ్చన్, సిల్లీ క్వశ్చన్. ఎస్, ఎస్. సో మెగాస్టార్ చిరంజీవి గారు, what to say, is a superstar. Yeah. Wow. Evartha actual unnadu meeku asalu? I want to act with everybody. Naku oka, there's no one person I want to act, because if I say one person, I'm an actor. Yeah. Naku, I don't, it's not about who's in the movie. For me, it's about the character. Hmm. If you give me a good character, I will act. Yeah. So it is not, I don't see who's the star cast in the movie and come for a movie. Yep. I see the story and I do it. So that's the thing. Meelo meeku baaga nachindi? Traveling. Oh, mari baaga nachindi? I don't like horror movies. I ippudu kuda na oka horror movie kuda chudledu. Chula Evil Dead deal? Never. Not even one. What, even one part also? Nenu na horror movie pizza. I was watching it like this. Anta bayunna ela act chesaru kada pizza movie. Yeah, I can act, but I cannot watch her. Yeah. I have not okati movie I watched in my full life horror movie nadi a pizza adu horror ledu adu. But I am only the horror in the movie, but yeah. I got scared myself. Yeah. So anyhow, DSP movie manchi pedda hit avvalani, mee andariki manchi peru teeskovalani maa channel tarapu nunchi maa prekshakala tarapu nunchi manaspoorthiga korukuntunnamu. Wish you all the very best. Thank you, Sujit. Thank you. Please subscribe to Friday Poster. Please subscribe to Friday Poster. Please subscribe to Friday Poster. Friday Poster. Friday Poster. Friday Poster. Friday Poster. Please subscribe to Friday Poster. Friday Poster. Subscribe to Friday Poster. Subscribe to Friday Poster. For very interesting and hot updates, subscribe to Friday Poster. Please subscribe to Friday Poster. Please subscribe to Friday Poster. Friday Poster. For more interesting videos, interviews, updates, please do subscribe Friday Poster. Don't miss it. Thank you for tuning into Friday Poster. Please do subscribe, like and share.